khoa lôi ai bong còn ạp ô hãy nha hãy mau tăng phim bánh qua là lôi pi pon bay pon cho hãy ngọn miên oi mà tốt đâu kê hãy đang mau họ ai chạy thế con chun và man con màu phình nhẹ nhâm mà chun bà man ấy miên đặt cái đó bay nắng nhà mà liên nè tâm nhà mà chất muốn mà khai máu chất độc đòn máu chân ta mày các bạn chê các bạn cho hãy mơ nè mê ngày là họ tè kế đó banana này lô cai lô hai đây con kia mình nói con kia chắc ông man bong ông ba con bong mày rồi nát ngặt không có bên lôi gì áp không bong chăm tích không mày ơi mày miền pi pon đó mày thầyนี่khoa lôi ai bong còn ạp ô hãy nha hãy mau tăng phim bánh qua là lôi pi pon bay pon cho hãy ngọn miên oi mà tốt đâu kê hãy đang mau họ ai chạy thế hả ai cho thơ ca nằm bánh ngộ ngoa bay thế qua là lôi pi pon lại mà tốt đâu có hãy của ba đấy tới thăm bạch áp ấy bong mà hãy ngọn miên mơ con kia ngon cái này thế con kia ngon cái này cái mau tia cái chi mà to chi lan ra xử lý mua hãy chi mà to đâu mau họ ta lôi oi lại to đâu kia màn anh phơm đây thấy màn nào mà to đâu mà mày nhầm ót đó mày nhầm cái ót miền lôi áp tớ hãy ót lôi áp hãy nhà chùm nước cho nó cái bên đai miền đây nâng luôn tới bong tớ anh chân nó mau lóc chạy mà kia thế từ mau pin đứng trong mà rồi cả lóp á mà cho năm miền khơi sao đây mà làm gì đấy tích càng nghĩa đô từ này tích càng nghĩa đô từ nu hồ càng nghĩa na thơ ở ba loài ở đây hãy mơ con kia chán bua mà hãy nhá từ thơ ca nó bánh đôi hãy chăng ạ càng nghĩa đôi kia cái bây giờ lôi mai cái thơ cha là bua bà phân là luôn hãy đi ở đây ao nghĩa ai bây giờ lôi cho nghĩa cho nhom thơ mà rồi mà quan hai phol nhom thơ sao nói hay đọc về cả than hỏi nhom miền tia chua là nữa nhom mình tới mò tia sân hai cái đôi giải này cái mấy con mình đôi giải con kia ai con kia mấy con mà đôi con anh soi chân mấy con đôi con anh soi chân còn mua máy ai mà bạn anh ba cho phố mấy con bảo anh mà cái cho mày thằng bị bạn chơi ngon đó ai bà phân thằng ấy bà bạc khuya lại tiết hãy nghe vậy mày con đó lư thả rô mau na gì cô nó hột trôi mưa tích mưa bao hãy bao cùng đi đây bao nâng thơ đầy chân ta nó lư thả mau nè thom đi thua thom gì cô ơi cha nghiệp chua nhá cha con vậy thương nghiện mục ra lại lư thả cồn mau ấy nâng cao nâng thom đi thua thom mau mà ngay á trong đó rất mấy thùng mình nhé con chun và man con màu phình nhẹ nhâm mà chun bà man ấy miền đặt cái đó bay nắng cũng oi họ ta lôi ao chặt lại mà tôi đâu kế họ sân bàn phong đấy mau bị phình lui tổ nước ở tiền cha màu slide cầm tia mau mà tê không ăn nè mà tôi đâu bé mà tia ở cái nhóm ao việt phi bảy quan tiết mà vô lui gì cô anh nhé vô lôi bị cái nhóm năng cái tông phình bay buồn phèm khai á từ hoạp sắp chắn hám ấy tầm nào là con bon anh đây đó á xong tôi con tì màu xong tôi dậy cha lo nhé nhà mà liên nè tâm nhà mà chất muốn hai sập mấy lâu nhà mông giặt ọt lôi chai ra rồi trăm âu chọc bay nghe mà liên chứ nghe là cái nhau máu cùng cái nhom tòi tòi nữa hả tòi hãy sẽ đạp mơ đó tòi con ta tấn phải nhau mau mà liên tiết á mà mang ngày muốn 20.000 lỡ mà liên tiết hãy mơ con kia ơi con kia mấy con mà đôi con kia nhom trắng hả mấy con đôi con kia nhom trắng hãy có ba mấy hãy coi cho mối tất cả lão cả ngoạp ta ơi hãy ngủ nơi đây tê
វាប្រកែណាវាធ្វើនងថ្ងៃហ្នឹងនិយាយគោវាធ្វើនង ធ្វើជាមួយគ្នាហ្នឹងតែមនុស្សយើងអាស្រ័យលើអត្តចរិត បាទ ខួរក្បាលឆ្លាតឬក៏ល្ងង បាទធ្វើនងធនាគារ4នាគាររួចអស់ហើយដោយសារតយហ្នឹង ធនាគារតឹងឯងដែលទៅពាក់គេ3 ធ្វើ 4 ផ្ទះហ្នឹងអាធ្វើផ្ទះខ្ញុំមិនយកលុយនាគារ ចាខ្ញុំអ្នកចញេផ្ដិតបេដៃជួយញិតហ្នឹង ហ្នឹង សងអស់ហ่า រួចអស់ហើយក ូនគេអើយកូនគេមើលកូនគេឯងមើលកូនគេអញតែធនាគារមួយអញរហូតខ្លួនឯងចង់ចឹងដាច់ចង់ងាប់កូនគេអើយមិនកុំដោយកូនអញចឹងមិនកុំដោយកូនអញចឹងហ៎ ជួឯងប្រងឲ្យខ្ញុំរៀនឲ្យបានខ្ពស់ឲ្យខ្ញុំឈប់រៀនទៅអី អញបខំឲ្យឯងជប់មែនឯងតែឈប់ខ្លួនឯងតាដោយសារអញវាក្រវា អូ អត់ ឲ្យខ្ញុំរៀនហ្នឹងឲ្យខ្ញុំរៀនមួយកណាត់ថ្ងៃឡើងខ្ញុំដើរទូនំកងលក់ អើមកពីឯងវាខ្ជិលដែរអញទៅតាមហ្នឹងទៅ ឯងអត់ណើតអត់ណើ ឯង ត ទៅដាប់ឯងវាអត់កំណើត ឯតានោះនឹងអីដែរទេ តយកូនអញធនាគារ4 4ណា រួចអស់ហើយ ឯងដាប់ ទៅបើកលុយ1លានសិន ទៅបើកលុយហ៎ លុយ1លាន ចា យ៉ាងណា ខ្ញុំលឺទៅបើកលុយខ្ញុំចង់ទៅភ្នែក ម៉ែឯង កូនគេកូនគេមិនក៏មិនដូចជាកូនខ្ញុំចឹង ម៉ែខ្ញុំបងទឹកដាក់ពីងពេញហ្នឹងម៉ែទីយកទុកណាបញ្ជីវ បើឯងមិនដឹងថាយកសយោទុកណាទេយកមកដាក់លើក្បាលអញមកហើយយកមកពីកន្លែងណាមិនដាក់កន្លែងហ្នឹងវិញទៅ នេះណាខ្ញុំឃើញនៅកន្លែងតែស្រះហ្នឹង ជីកូអើយ ចាអូចុះមក សុំលហុងមួយមើល យាយវាសួរយាយ យកបង អើ កំជូអេ អារោមកទៀតអា ទៅមកព្រឹកមិញយាយ ហើយមកខែកឃើញមកប្រហែលដងហើយថ្ងៃមុនទៅមកដែរហ្នឹង អស់ការងារគេឲ្យការដ្ឋានឲ្យគេដូរទៅផ្សេងគេឲ្យយើងមកផ្ទះសិនហើយវាអត់មានផ្ទះជួលនៅនឹងពេញខ្ញុំនៅតាមការដ្ឋាន មួយខែមកចិត្ត10ដងមកអញ្ចឹងទៅអម៉ែខ្វាចេះខ្វាចោលុយអម៉ែអើយអង្គហូបអង្គមន់ជួនកាលទៅចាប់មន់ទៅកូនប្រុសខ្ញុំអត់ដូចកូនគេទេលោកអើយលោកកូនខ្ញុំទៅប្រាំងធូងងាប់ហើយ ចុះខ្ញុំឲ្យម្ដង1លាន1លាន1លានប្រហែលឆ្នាំ 1លានមួយឆ្នាំមិនឲ្យ1លានហ្នឹងឯងយកមកវិញប្រហែលដងហើយយកប្រហែលដងហ៎បើឯងមកធ្វើទៅបាបអញ្ចឹងឯងបាច់មកទេ ជួយខ្ញុំធ្វើបានបន្ទប់ទឹកមួយណាធ្វើលុយខ្ញុំផ្ញើមកទៅ លុយបន្ទប់ទឹកហ្នឹងប្រហែលយ៉ាងច្រើនអស់80ម៉ឺនចឹងហើយពិបាកពេកមួយទឹកចានត្រឡោកឲ្យងាប់មកទៅកុំ ខ្ញុំ ឲ្យ ស្អីម៉ែអាកន្លែងល្អមើលមិនឃើញឃើញអាកន្លែងពេលអត់លុយ ចុះឯងឃើញទេមានចឹងបើថាមានកូនប្រុសមិនមែនល្អទេដូចចៅចុះឯងធ្វើបន់ដល់ណាចៅចុះឯងល្អវាផ្ញើលុយវាអីចឹងបានម៉ែធ្វើផ្ទះប្រពន្ធបហៀលោកបកូនខ្ញុំចុះឯងមើល អូយតែវារកបានវាផ្ញើមកឲ្យហើយ បងចប់ឯងកុំអានេះរកបានក៏វាមិនដែរដឹកម៉ែដែរតែវារកបានទីទួចវាមានប្រពន្ធវាអីវាចោលខ្ញុំហើយតែដឹកអានេះនោះមកបងខ្ញុំទៅកាត់ឲ្យមកមកណាប៉ុណ្ណាទួយធំ អូយក ចា បាទគេ ឲ្យបានលុយមកពីណាច្រើនម៉ែ កូនវាទិញម៉ូតូឲ្យខ្ញុំថាទិញអាម៉មទេវាទិញអាសិតតែ2000 3000ហើយខ្ញុំទេតែអើយអស់សាំងអីច្រើនផ្ញើលុយមកឲ្យចាក់ តែម៉ូតូឲ្យផ្ញើលុយឲ្យចាក់ដាំងទៀតបាទកូនគេអើយកូនគេមិនក៏មិនដូចកូនខ្ញុំកូនខ្ញុំមកស្រុកអូតែលុយឲ្យម៉ូតូដប់គេមិនបាន អូយម៉ែ ដឹងទេ ម៉ែនិយាយដែរម៉ែ អញនិយាយចឹង ហើយមានការ កូនអញវាមិនដូចកូនគេចង់មករកខ្ចីម៉ូតូបងអាសេរីចាស់តិចឲ្យវាដប់ទៅទិញនឹងតិច ហើយរីចាស់រីធ្វើម៉េចទេជីទៅ ជាហ្នឹងម៉ែខ្ញុំនៅពេញទឹកខ្ញុំជីបោះតកែរាល់ថ្ងៃជាហ្នឹងទៅម៉ែ អត់សមត្ថភាពអត់លទ្ធភាពអីជីរទៅតែល្អបើដួលផាំងទៅហើយមានសញ្ជាតិអីទៅរសងគេបានទេ តកុំថាឲ្យវាតធ្វើម៉េចបើវាគំនិតវាមិនកើតអានឹងយើងកុំស្ដីតយកទៅ ឡើងមកអាកំណត់កើតអញមិនមានកូនដូចឯងអញខ្មាស់គេពេញភូមិមែនទេបងខ្ញុំអត់ចង់និយាយទេគេខ្មាស់គេយើងមិនចាស់ម៉ែធ្វើម៉េចមិនចង់និយាយទេខ្មាស់គេ ចាក់សាំងពេញ40000 ឲ្យលុយចាក់ សាំងទៅ លោកកាយអញខ្មាស់គាត់ណាវាទៅជាមនុស្សចាស់ជូនក្មេងនេះ ជូនចាក់សាំង បងឯងទៅជាបងឯងជូននេះឯងគាត់ណាតែជូនចាស់ទៅមកបងអើយអរគុណហើយអត់ឃើញម៉ូតូហើយ ឃើញចា ឯងឃើញទេអាហ្នឹងឲ្យឯងដឹង អើយរងថ្ងៃស្រឡាញ់ឈុតមុខ MMO brand នេះខ្លាំងមែនតើនេះយកទៅស្រឡាញ់គ្រប់ផលិតផលហ្មងហើយ MMO brand នេះគឺផ្ទុះពេញទីផ្សារ viral ហ្មងតាមពីមុខខ្ញុំអាក្រក់ឡើយដល់មុខខ្ញុំស្អាតបើខ្ញុំប្រើជាឈុតហ្មងហើយជាពិសេស
ផលិតផលគេល្អគ្រប់មុខតាំងពីម៉ាស់បិទមុខមានតាំងពីម៉ាស់បិទមុខជែលម៉ាស់បិទមុខស្លឹកហើយមានបើថ្នាំដុសធ្មេញគេក៏ល្អដែរថ្នាំដុសធ្មេញគេគឺបំបត្តិរកស៊ីធ្មេញបំបត្តិតិនមាត់អីគ្រប់យ៉ាងហ្មងហើយបើស្លៃជូតមុខគេមានពីរប្រភេទដែរស្លៃជូតមុខគេគឺមានអីគេជូតព្រឹកផងជូតយប់ផងយើងទៅគឺល្អមិនបាច់ចាំយើងភ័យថាប្រើប្រាស់ទៅវាប៉ះពាល់ដល់ស្បែកមុខទេគឺនិយាយទៅគេផលិតមកមានស្តង់ដារល្អខ្លាំងមែនតើហ្នឹងហើយបើថាហ្វូមលាងមុខនេះវិញដល់ទៅជាប់ធូលីដីឬក៏មុខមានមុនសាច់មុនធំអីមុនខ្ទុះអីគឺជាទាំងអស់តែបើថាដល់50ថ្ងៃអីណាលាបតែពីរមុខនេះទៅមានតាមពីសាន់សេរ៉ូមហើយនឹង BB cream មកលាបទៅគឺល្អមុខយើងគីឡូហ្មងហើយជួយកម្ចាត់មុនរាល់បញ្ហាទាំងអស់យ៉ាងផលិតផលគេផ្ទុះពេញទីផ្សារ viral ខ្លាំងមែនតើហ្មងម៉ែស្ងួតក៏ម៉ែសុំ4000ទិញខ្វែមកែវ អូយ តើទិញបានស្អីផងមកសុំលុយ4000ទិញកាហ្វេហើយហ៎ ស្ងួតក៏ ហើយគោវេទនាជ្រុលដល់ហើយនេះ ហើយយាយ អូនណែចង់ទិញឆ្នាំងមួយណែ យកអានេះបានយាយអានេះផលិតផល MMO brand គេផ្ទុះពេញទីផ្សារយ៉ាដឹងទេហ៎ អូនឯងទិញលៀបហើយលក់ទៀត បាទទិញលៀបឲ្យលក់ខ្លួនឯងទៀត តកែខ្ញុំកូនស្រីគាត់ប្រើដែរម៉ែនៅ អូល្អ ពេញ ណាស់ ខ្ញុំកូនស្រីគាត់តកែមកខ្ញុំគាត់ប្រើដែរ ហើយមើលណាក្មេងអីលហោផ្ទះគេណាប៉ុណ្ណាណី ម៉ែ ម៉ែ ឲ្យ ឲ្យគេអត់មែនមានទេណែនៅតែសម្មាននៅលើតែកទេណាកូនគេរកស៊ីចិញ្ចឹមមិនបាច់ចាំទៅរកស៊ីនៅពេញដូចឯងផងនៅតែផ្ទះហើយមើលតែកតែដៃគេមកហើយមើលចរិតគេប្អូនឯងផងហើយគួរណាឯងអើយឯងគួរណាតែខ្មាស់គេលោកកាយលោកហេតុអីកូនខ្ញុំមិនដូចកូនគេអញ្ចឹង